두 번 생각해 후회 없는 젊음이 숨결이 I just want 안녕하세요 여러분 꼬냐입니다 오늘은 이렇게 블랙핑크 로제 선배님 커버를 해봤어요 비슷한지 모르겠는데 모르겠어요 저도 오창도 해봐야겠죠? 로제 선배님의 홍대모사 오창 들어보겠습니다 너무 아름다워 날 잊을 수가 없다면 너 향한 이 마음은 fire 달빛 달해 내 맘은 설레 흔나 술어 춤추러 갈래 let's go 넌 넌 내 맘에 불을 질러줘 후회 없는 젊음이 다 어울릴게 지금처럼 너와 함께 라면 tonight 좋아 이렇게 하고 끝내는 거 이게 삑사리와 중간이에요 목을 이렇게 누르면서 삑사리가 날 듯 하면서 이거를 창법으로 만들어버리는 능력 이 분위기가 좋아 여기서 꺾기가 몇 번으로 정말 멋있어 너와 춤추고 싶 너무 높다 난 안 늙어 오이 오이 하는 점 끝을 춤추고 싶어 우리 사랑을 불장난 이본데 이렇게 코에서 나는 소리가 많네요 그리고 던져 my love is on fire 던지는 창법 던지는 창법 이런 날 멈추지마 거의 붙어있어요 사랑이 오늘 밤을 태워버릴게 후 후 자막 잘된 성함이 내어 놓고 I just want you to stay 널 닮은 듯한 슬픈 멜로디 이렇게 날 울리는데 날 울리는데 네 향기는 달콤한 felony 너무 밉지만 사랑해 사랑 어두운 밤이 가두기 전에 내 곁을 떠나지마 그 전에 곁에 Stay with me 지금 너를 원하는 내 숨결이 느껴지니 Baby 날 터질 것처럼 너무 어려워 안 돼 날 너에게 던지면 너는 날 꼭 잡아줘 세상은 우릴 꺾지 아 너무 좋다 What you gonna do When I come come through with that that all 뜨거워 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 like fire 두 번 생각해 두 번 생각해 흔한 남 흔한 남들 착한 척은 못하니까 흔한 남들처럼 착한 척은 못하니까 다음 영상에서 만나요.